บักแตงกูบ่แม่นเบิดแล้วเด้อ เฮ้อ มันอยู่ใกล้มันก็สิแตกเบิดแล้ว เบิ่งนางขวด อิหยังมันมาถิ่มไว้เฮือนกู บักห่ากินมันนี่ เฮ้อ มันมาถิ่มใส่เฮือนกูเบิด ห่ามันนี่ เอาอีแม่เจ้ามาหยัง เฮ้ย เบิ่งบักแตงกูแม่นสุรักกินเบิดแล้วติ โอ้ย ตุข่อยบ่กินของเจ้าดอกอีแม่ บักแตงกูปลูกไว้บ่ได้กิน เจ้าบ่ฮ้อนแดดฮ้อนนายเด้อ เจ้าออกมาหยัง เจ้าคือบ่อยู่ในบ้านในซองพุ้น มันแก้วกูนี่บ่แม่นเบิดแล้วติ โอ้ย มันมีผู้ใดกินของเจ้าดอก สูนี่มาหาลักก้นออกกินเบิดนั่นเด้อ แนวใด บ่ได้ก้นดอก จ่งให้กูได้กิน เบิ่ง ป๊าด กวดน้ำเอเล่อยู่ แม่นสูเฮ็ดอิหยัง สูคือบ่ฮู้จักเก็บ เฮ้อทิด เก็บไปขายโลดอีแม่เจ้าอ่ะ เฮ้ย กูสิมาอึดอิหยังปานนั้น กูสิมาเก็บ สูเก็บไปใส่เฮือนสูพุ้น สูจะมาเอาไว้นี่ กวดน้ำสูนี่ กวดน้ำเนี่ยมันหลายคักพุ้น กวดน้ำ เอามาถิ่มไว้หยังนี่ โอ้ย ฮะ มันก็สิลมพัด กิน แล้วสูก็สิถิ่มเลยตอนนี้ ลมพัดเหี่ยไปซื่อๆดอกอีแม่ บ่ได้ถิ่มไปใส่ของเจ้าดอก มันบ่มีผู้ใดอยากไปถิ่มใส่ของเจ้าดอก กำแพงนี่สูเฮ็ด สูก็บอกกูแน่เด้อ เวลาเฮ็ดนี่ เฮ็ดหยังสูก็บอกกูแน่เด้อ ที่อยู่ใกล้กันน่ะ จะบ่ถามบ่หยังกล่าวกันเลยเด้อ ก็ตู้ข่อยมื้อนั้นไปบอกเจ้าอยู่ เจ้าบ่อยู่บ้าน เอ้ย ข่อยก็บ่ได้เฮ็ดอันกินไปทางเจ้าเด้ล่ะอีแม่ ข่อยก็เฮ็ดตรงที่ลีมาคือเก่าข่อยนั่นล่ะ ตรงซ้ำบ่ กูว่า ตรงพุ้นน่ะ หลักเสาขีดแดนมันก็บ่ได้ข้ามไปทางเจ้าดิ ข่อยเฮ็ดมาหาข่อยเพีย สูนี่เอาเปรียบเอาลื่นคนเนาะ บักทิดเนาะ สิเอาเปรียบผู้ใด ข่อยบ่ได้เอาเปรียบผู้ใดดอกอีแม่เอ้ย เออ กูบ่มา 2-3 เดือนนี่ ขวดก็สิลมพัดปลิวไปใส่ของเจ้า ตู้ข่อยบ่ได้ถิ่มใส่ดอกอีแม่ ที่กูบอกหลายนี่ ซ่างเอ้ย จะกินแล้วถิ่มมาใส่ที่ข่อยเด้อซ่าง กินแล้วก็ฮู้จักเก็บแน่ ครับ ครับ ยาย เฮ้ย เบิ่งข่อยจะแม่นนายถ้ากวดเอเล่อยู่ พวกเจ้ากินแล้วก็เก็บแน่แม่ ข่อยบ่ได้ถิ่มไปดอกยาย อีแม่ อย่าเว้าหลาย เฮ้ย บักแตงนี่มันก็ลักสิแตกจนเบิด ตัวมันอยู่ใกล้ เจ้าบ่ฮ้อนบ่เอาเด้ออีแม่ เข้าบ้านเถอะแม่ เฮ้ย ที่กูก็บ่กว้างหนึ่ง ประสาทที่อ้อเหยาะหนึ่ง มึงสิมาอั่นเฮ็ดเอาเปรียบเอาลื่นกูหลายเด้อ โอ้ย มันบ่มีผู้ใดไปเฮ็ดเอาของอีแม่ดอก ของข่อยก็อยู่แต่ส่ำนี่ล่ะ บ่มีผู้ใดอยากไปได้ของเจ้าดอก นั่นล่ะ จะถิ่มมาใส่ของกูอีก กูบอกให้เตือนแล้วเด้อ กูบ่เตือนแล้วเด้อบัดนี้ ครับ ครับ ผมบ่ให้ผู้ใดถิ่มไปดอกอีแม่ เดี๋ยวผมสิไปเก็บให้เดี๋ยวนี้ล่ะ เฮ้ย มักง่าย บ่ได้มักง่ายดอก สิแตกแล้วถิ่มมาใส่ที่กู เดี๋ยวข่อยไปเก็บให้ดอกอีแม่ คันกูบ่มาแน่ เข้าบ้านซะไปเจ้าแม่ไป เฮ้ย บ่ฮู้ว่ามันฮ้อนมันหยังเนาะ เจ้ายังออกมาอยู่ ที่อ้อเหยาะหนึ่งอัน ถิ่มมาใส่แต่ของกูเนี่ย บักห่าเนี่ย เป็นตา